13,500 রাখমু নি, তাই নি? ইয়ে কিতা রে? কোন ভাই, কাস্টমার আসতে কইতে পারে ভাই। এরা কত কইছে? এরা কত কইছে? দেখরা আপনারা, সবচেয়ে বড় মাছ বাজারো। ভাই, কত দাম চাইছইন আপনে? বোয়াল, বোয়াল কত দাম চাইরা? 55,000, 45, বুঝছি। এখন যদি লাইভ দেখিয়া আইয়া কেউ কিনতে চাইন, কত বেচবা আপনে? দাম দর করি আপনারা নিবা। এখন যদি লাইভো যারা দর্শক আছইন, তারা যদি কিনতে, অনেকে জানতে চাইরা যে 50 কেজি ওজনর মাছ আছে নি, তো ওই যে আপনার 50 কেজি না, 20-র উপরে অইবো আর না 20-র ভিতরে থাকতে পারে। দুইটা এক মন অইবো না নি? বুঝছি। এখন যদি শেরপুরের আশেপাশে দর্শক যারা আছইন, তারা যদি আইয়া চাইন কিনতা লাইভর মাধ্যমে, তা আপনে কত বেচবা কইন চাইন? 75। দুইটা 75,000 টেকা আপনারা নিতা পারবা। দর্শক, আপনারা অনেকে জানতে চাইরা মাছ আজকে বাজারো সবচেয়ে বড় কোনটা, এই যে আপনারা দেখউক্কা, দুইটা এক মন অইবো বোয়াল মাছ। আপনার তা ভাইয়ে দাম চাইরা একটা 55, একটা 45,000। আপনে যদি নিতা চাইন, 75,000 টেকা নিতা পারবা। আজকের বাজার কিন্তু একবারে কম, শেষ বাজারে কম দামে মাছ বিক্রি অয় ওই ঐতিহ্যবাহী শেরপুর মাছের মেলা। আপনারা যদি নিতা চাইন, তাইলে আইবা। আমি আপনারারে দেখানোর চেষ্টা করমু, সবাই like, comment, share করে সাথে থাকবেন। দেখউক্কা, বড় বড় মাছ।